หนูทดลองยาพี่น้องค่ะ ส้มเห็ด โอ้ย สะท้อนแสง มัว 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 ใช่ปะ มัว ของก็เฮ็ดได้อันมื้อสองมื้อจังใดยังส้มให้ส้มหืนพี่น้องค่ะ ส้ม ส้ม คุณนายก็ว่าแซ่บ ต้องปาซิมเบิ่ง คือบ่กิน คือบ่ได้กินเห็ดว่าติ เห็ดโคกนี่หอมค่ะ บ่ขิวใบสนเด้อค่ะเด้อ แซ่บ แซ่บ ป้าๆ เพิ่นว่าคิดฮอด ขอเบิ่งหน้าน้องปาแน่ มาแต่โรงเรียนก็เลยมาซิมเห็ดให้ค่ะ โอ้ย แซ่บ เอา คือเอา บุย ยายปานี่ยังว่าเฮ็ดให้น้องปากินแน่ซั่น ทีแรกบ่ยอมกินเด้พี่น้องเอ้ย บ่เป็นตาแซ่บ เพิ่นเคยกินแล้วมันขิว อันขิวใบสนพี่น้องค่ะ ขิวใบสน แต่เห็ดป่านี่หอม มันมีแต่เฟิร์น มันบ่มีใบอันสนลงมาหลาย พอแล้ว เอา สวัสดีก่อน สวัสดีป้าๆ ก่อน สวัสดีค่ะ มาค่ะ พี่น้องค่ะ ทีนี้เราจะหั่นนะคะ ว่าหั่นเห็ดดอกตุ่มๆ เสร็จไปแล้วนะคะ อันนี้เฮาสิหั่นตากเด้อค่ะเด้อ นี่ ท้องเหลืองๆ นี่ คันเฮาตากมาก็สิออกเป็นสีเข้มๆ แน่เนาะค่ะเนาะ แต่ก็บ่ได้มีหนอนเนาะค่ะเนาะ ไม่ได้มีหนอนเด้อค่ะเด้อ ไม่ได้มีหนอนก็เลยสิตากค่ะ อย่าเอามือค่อยนะมีด ถ้ามันมีหนอนเนาะ เสียเวลาตากพี่น้องค่ะ เปลืองไฟนำจ้า อันนี้ก็บ่ได้อยากตากเด้ เพราะว่าตากแล้วสีบ่ได้งามเด้อพี่น้องค่ะ สีไม่ได้สวย แล้วก็บ่ได้แซ่บต่างเห็ดบ้านเฮานักหนาเด้อค่ะเด้อ รสชาติก็คล้ายกันกับเห็ด Yes ค่ะ รสชาติก็บ่ต่างกับเห็ดบ้านเฮาค่ะ อย่า เซ็ง โอ้ย ตัวแม่ได้คักได้แน่ แมวขี้แตกใส่บ่อนว่าซั่น แล่นไปเบิ่ง นี่คันซ่ำนี่ลวกไว้ก็ยังสีสวยเด้อค่ะเด้อ หรือสิลวกซะหนอ นี่ซ่ำนี่ลวกสีสวยเด้อพี่น้องค่ะ เดี๋ยวพิจารณาซ้อมเบิ่งใหม่กัน สรุปคือลวกเนาะค่ะเนาะ เพราะว่าตากแล้วสีบ่งาม เฮาลวกไว้ดีกว่า ลวกเอาดีกว่า ตากบ่หนักก็จริง แต่สีไม่สวย ไม่เวิร์กนะคะ ไม่เวิร์กค่ะ นี่ สิได้ลวก สิได้ล้างลวกค่ะ หั่น จังซี่ยังสีสวยๆ เด้อพี่น้องค่ะ เดี๋ยว แบบนี้สีสวยๆ เดี๋ยว โอเค อันนี้เขาก็เฮ็ดแหนมค่ะ เดี๋ยวมาขี้ เดี๋ยว ผ่าจั่งซี้แล้วเดี๋ยวมาดูตอนลวกเด้อค่ะเด้อ ว่าสิออกมาสวยบ่ มันสีสวยต่างกันเด้ ยายตาก็บ่ได้มักสีเห็ดอบเด้อค่ะ เพราะว่าคันนี้ คันสวยๆ จั่งซี้นี่ สวยๆ แบบนี้ ถ้าเราไปอบ มันจะกลายเป็นสีน้ำตาลอ่อนๆ หรือมันบ่สวยนะพี่น้องค่ะ ไม่สวย ลวกดีกว่าค่ะ ชอบสีลวกมากกว่า อบไว้พอได้อันนี้ซื่อๆ มันสีไม่สวย ลวก เอ้ย อบ จั่งซี้ สีงามๆ ก็บ่ได้ถือว่าแก่ แต่ว่าคันอบแล้วสีไม่สวย สู้ลวกไม่ได้ นี่แบบนี้ นี่ อ่อนๆ แล้วก็ นั่น สีสวยลวกดีกว่านะคะ สีสวยต่างกันค่ะ นี่ เฮาเห็นดีๆ เฮาผ่าเบิ่งก่อนเฮาสิกินเนาะค่ะเนาะ ถ้ามีหนอนเราก็ไม่เอาจ้า นนี้บ่ได้เป็นหนอนเด้อค่ะ ไม่ได้เป็นหนอนเด้อค่ะ แค่กวงซื่อๆ กวงข้างในเฉยๆ เอาแต่ดอกขาเอาเห็ดเห็ดซะ โอ้ย เว้าก็เว้าผิด ว่าสิว่าขาเอาเห็ดแหนม ขาเอาเห็ดเห็ดซะพะนะ เดี๋ยวจะมาเบิ่งตอนลวกเนาะค่ะเนาะ สวยๆ จ้ะ อุ๊ย ขาไหม อันนี้ก็จะเฮ็ดแหนมดีกว่า ขาตันๆ เลยจ้ะ ก็บ่เข้าใจว่ายามแกงคือพากันเลือกกินแต่ดอก หนูทดลองยาพี่น้องค่ะ ส้มเห็ด โอ้ย สะท้อนเสียง มัว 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 ใช่ปะ มัว เขาก็เฮ็ดได้อันมื้อสองมื้อจังใดยังส้มให้ส้มเงินพี่น้องค่ะ ส้ม ส้ม คุณนายก็ว่าแซ่บ ต้องปาซิมเบิ่ง คือบ่ได้กินเห็ดว่าติ เห็ดโคกนี่หอมค่ะ บ่ขิวใบสนเด้อค่ะเด้อ แซ่บ แซ่บ ป้าๆ เพิ่นว่าคิดฮอด ขอเบิ่งหน้าน้องปาแน่ มาแต่โรงเรียนก็เลยมาซิมเห็ดให้ค่ะ โอ้ย แซ่บ เอา คือเอา บุย ยายปานี่ยังว่าเฮ็ดให้น้องปากินแน่ซั่น ที่แรกบ่ยอมกินเด้พี่น้องเอ้ย บ่เป็นตาแซ่บ เพิ่นเคยกินแล้วมันขิว อันขิวใบสนพี่น้องค่ะ ขิวใบสน แต่เห็ดป่านี่หอม มันมีแต่เฟิร์น มันบ่มีใบอันสนลงมาหลาย พอแล้ว เอา สวัสดีก่อน สวัสดีป้าๆ ก่อน สวัสดีค่ะ ลวกเสร็จแล้วจ้า ดอกพอเท่าๆ พอดี พอดีนี่ค่ะ ที่ว่าสิตาก เลยบ่ตาก เพราะว่าคันตากแล้วออกมาสีบ่สวยเนาะค่ะเนาะ อันนี้ก็สิลวกไว้แต่กินเนาะค่ะเนาะ ลวกไว้แต่ซุป ไว้แต่แกงเอง หรือให้หมู่ให้พวกยามมาหากะเฮ็ดสู่กันกินพี่น้องค่ะ เนี่ย มันก็บ่ได้ถือว่าแก่ แต่ว่าคันลวกมาแล้วสีไม่สวยนะคะ จะสีไม่สวย พักยกใส่ตะกร้าไว้เนาะค่ะเนาะ ให้สะเด็ดน้ำแล้วเราจั่งสิแพ็คถุงพี่น้องค่ะ ล้างสามน้ำแล้ว แล้วก็จะมาแพ็คถุงให้มันแห้ง ให้น้ำสะเด็ดก่อนค่ะ นี่คือผลที่ได้ สวยงามอลังฉ่าง เดี๋ยวรอให้สะเด็ดน้ำจั่งมาแพ็คถุงกันจ้า หลังจากที่เรานึ่งหรือเราลวกก็ได้เด้อค่ะเด้อ ยายตาก็สิใส่ถุงแบบนี้เนาะค่ะเนาะ ดีดน้ำออก เพราะว่าเฮาเอามือกำน่ะมันบ่ เฮาเอามือกำโดยที่บ่มีผ้าตะข่ายฮองน่ะ มันออกยากค่ะพี่น้องค่ะ ดีดออกเลยจ้ะ เวลาเฮาคั่นส้มเนาะค่ะเนาะ เวลาเฮาคั่นส้มมันจั่งบ่เป็นน้ำหลาย เห็ดเป็นน้ำหลายค่ะ บิดไปเลยจ้ะ ไม่มีเละ เพราะว่าเฮานึ่งแล้วเนาะค่ะเนาะ นึ่งแล้วลวกแล้วจ้า นี่ขนาดเฮาคั่นแล้วเด้อค่ะเด้อ แบบน้ำเขาหลายเนาะพี่น้องค่ะ ขนาดเฮาคั่นแล้วเนาะค่ะเนาะ จ้ะ ก็สิได้คั่นส้มแบบนี้แหละค่ะ น้ำหลายก็สิได้กินแบบนี้แหละ สวัสดีครับก่อน สวัสดีครับ โอ้เนี่ย สวัสดีครับไป สวัสดีครับ คนตำกระเทียมเห็ดแหนมเห็ดพี่น้องค่ะ ทักกระเทียม โอ้โอ้ ตายตายตาย สิว่ามวนเสียงครกตำ เอ้ย สากตำ โอ้ย แม่บุตรเอ้ย กินเอาเด้อ สภาพใดก็เลยเจ้า ลูกชายเจ้าเห็ดดอก เพิ่งทาตำกระเทียมมาโลดค่ะ เป็นตาแซ่บ ตาแซ่บ แคโดซิมี คาดิชี ปากเบ้อ แข้วกะแมะ เอาแข้วกะล่อน แข้วกะว่อง ใกล้แล้วไปทิด มันได้อารมณ์ปานนั้นติลูก ไปเล่นไปอยู่อันโรงเรียน โอ้ย ท่าเคาะครกเคาะสาก ลูกแม่คักๆ ดินี่ โอ้ย ท่าตำเบิ่งท่าคีบ เป็นเองโดยอัตโนมัติ เพราะสายเลือดมันแรง น้องปลาอยากเบิ่ง อยากเบิ่ง อยากเบิ่งน้องท่าน้องออกไก่ อย่าสิ กระเทียม กระสีกระเทียม เออ กระเทียม พอแล้ว ไปเจ๊ะ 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 แมงอันนี้ก็เลย ผู้ใหญ่เพิ่นกินแหนมอันเห็ดกับข้าว กับพริกน้ำปลา ป้าอ้อยเอาพริกให้ม่วนไหล เห็นบักพริก จังได๋จังหอมบักพริก จ้า พี่น้องจ้า แหนมเห็ด บ่เฮ็ดเท่าหลายเด้อ บ่คั่นเท่าหลายค่ะ คั่นเท่าหลายมันสิกินบ่ทันเนาะค่ะเนาะ แซ่บหลาย เห็นแต่คุณนาย เอาให้คุณนายซิม เห็นแต่ว่าคุณนายว่าแซ่บหลายค่ะ น้องปลากินเหลือคำเดียว กินกับข้าวว่าหั่นกับน้ำพริกน้ำปลา คลุกข้าวเจ้า คุณนุ่ยล่ะ เฮ็ดดีดี แล้วมักขาเห็ด ก็บ่ได้คั่นอีหยังมากมายดอกค่ะ เห็ดมันสุกแล้วเนาะ เฮาคั่นให้แบบ ให้อันน่ะ เข้าพริกเข้าเกลือซื่อๆ พี่น้องค่ะ เดี๋ยวจังมาเบิ่งกันเนาะค่ะเนาะ ปิดเลยลูก เสร็จแล้วจ้า พี่น้องจ๋า ได้หกห่อ งวดนี้บ่เฮ็ดงู บ่เฮ็ดอันใหญ่เท่าเก่า เพราะว่าเฮ็ดใหญ่เรากินบ่หมด น้องปลายกขึ้นมาเบิ่งดู ของน้องปลากินเหลือยกขึ้นมาเบิ่งดู เตี้ยว เตี้ยวออกมา ผู้แม่ก็เลย เบิ่งเนี่ยค่ะ เฮ็ดห่อใหญ่โพด กินบ่หมด ขนาดกินสองคน ยายตาบ่มักส้ม มันส้มแฮงค่ะ แต่ว่าอันน้องปลาว่าพอดีว่าซั่น ได้หกห่อจ้ะ เก็บไปกินเนาะค่ะเนาะ Yes แกะ เฮ็ดเวียกไปนำ กินข้าวไปนำ เลี้ยงลูกไปนำ อีหยังลูก นี่แหละค่ะ พี่น้องค่ะ แหนมเห็ด นี่ ขนาดบ่ได้แก่เด้นี่ ขนาดบ่ได้แก่คัก ไอ้สีงามๆ ที่ว่าสี ที่ว่าตอนแรกว่าสีอบ เลยบ่อบ เพราะว่าสีสิกลายเป็นสีนี่ค่ะ สีสิกลายเป็นสีนี่ ยายตาก็เลยเป็นบ่มัก เอาไปแช่น้ำแล้วก็จักสิเป็นจั่งใด เป็นบ่มักสี แต่ว่างวดนี้อบไฟอ่อน อบไฟอ่อน นี่ อบ 16 ชั่วโมงเด้อพี่น้องค่ะ 16 ชั่วโมง นี่ สีงามๆ เด้นี่ สีอ่อนๆ คือกัน แล้วก็เฮาลวก เดี๋ยวสิเอาไปเบิ่ง เดี๋ยวสิเอาไปให้เบิ่ง นี่ ถ้าเบิ่งใส่กันเบิ่ง ถ้าเบิ่งเปรียบเทียบกันสีนี่เลยค่ะ นี่ยายตาอบนี่ อ่อนๆ สีนี่เลยค่ะ แต่ว่าคันแห้งมาแล้วกลายเป็นสีเข้มเนาะค่ะเนาะ สีอ่อนๆ ยายตาก็เลยบ่มักสีค่ะ บ่มักสีเนาะค่ะเนาะ เลยลวกดีกว่า มันก็บ่ได้ เฮาก็บ่ได้ลวกหลวงโลกหลาย สิบ่พอ 10 ถุงดอกติ เก็บไว้แต่ละเทื่อก็เลยเนาะค่ะเนาะ นี่แหละ สีมันสิเป็นแบบนี้เนาะค่ะเนาะ คือเห็ดที่อบเสร็จ อันนี้นะ เปิดไฟแฮง เว้าให้คุณนายฟังอยู่ว่า ข้อยเปิดไฟแฮงแหม อัน มันสีมันก็บ่ได้ต่างกันค่ะ ว่าเปิดไฟแฮงก็เลย เบิ่งแหน่ อันนี้ก็อ่อนๆ อ่อนๆ คือกัน เปิดไฟแฮง เปิดไฟบ่แฮงก็สีเปลี่ยนคือเก่าพี่น้องค่ะ สีเปลี่ยนเหมือนเดิมเด้อค่ะเด้อ สีก็เปลี่ยนคือเก่าค่ะ ไม่ได้ต่างเก่า แฮงหรือค่อยก็เลย เพราะว่ามันเป็นนำหยังดอก เซาแล้วเซา อบแล้วเปลืองไฟก็เปลือง ซ้ำบ่หนำมันสีออกมาไม่สวยจ้ะพี่น้องจ้ะ ซั่นล่ะค่ะ เจอกันใหม่ ลูกข้อยก็เลยเนาะ ถามหาแหนบ เพิ่นว่าบ่เป็น เพิ่นว่าแหนบบ่เป็น อันมัว อันแม่ แม่ อันจั่งซี้อยู่ไส อันจั่งซี้อยู่ไส พะนะ เอามือใส่กัน อันจั่งซี้อยู่ไส พะนะ โอ้ย แม่นหยังก็ลูก สะของเล่นติเลิก เอาเข้าไป เอาที่สบายใจนะคะ เอาที่สบายใจลูกไป แม่แล้วเวียกแล้วมื้อนี้ มื้อวานนี้แล้ว 3 ทุ่ม ซื่อว่าสิ ดองบักแอปเปิ้ล ซื่อว่าสินั่นโน่นนี่นั่นแล้ว 3 ทุ่มได้พาลูกนอน มื้อนี้ของก็ 6 โมงเย็นเสร็จแล้ว มีเวลาพักผ่อนจ้า เจอกันใหม่พี่น้องค่ะ เจอกันใหม่คลิปหน้าเนาะค่ะเนาะ โชคดีมีเงินใช้รวยๆ สุขคนค่ะ สวัสดีค่ะ